షేలహు ఏబెరును కనిన తరువాత 403 బ్రతికి కుమారులను కుమార్తెలను కనెను. ఏబెరు 34 బ్రతికి పెలెగును కనెను. ఏబెరు పెలెగును కనిన తరువాత 430 బ్రతికి కుమారులను కుమార్తెలను కనెను. పెలెగు 30 బ్రతికి రయూను కనెను. పెలెగు రయూను కనిన తరువాత 209 బ్రతికి కుమారులను కుమార్తెలను కనెను. రయూ 32 బ్రతికి సెరూగును కనెను. రయూ సెరూగును కనిన తరువాత 207 బ్రతికి కుమారులను కుమార్తెలను కనెను. సెరూగు 30 బ్రతికి నాహోరును కనెను.